คุณเกยได้ยินก่อ ซิงเกิลมัมสองคนตกลงอยู่ตวยกั๋น ฟังแล้วดูแปลกแม่นก่อ แต่เรื่องนี้ฟังแล้วอบอุ่นหัวใจ๋ขนาด เรื่องมีอยู่ว่า เคทไปเฮียนพิลาทิสต๋ามปกติ แล้วก็หันแม่ญิงสองคนตี้เธอเกยกึ๊ดว่าเป๋นคู่ฮักเลสเบี้ยน เพราะพวกเขาดูสนิทสนมกั๋น แต่วันนี้เคทมีโอกาสได้อู้กับพวกเธอ แล้วก็ต้องเซอร์ไพรส์สุดๆ เจื้อก่อว่าพวกเธอเป๋นคุณแม่เลี้ยงเดี่ยว ตี้บ่ใจ้คู่ฮัก แต่เป๋นเปื้อนแต๊ตี้จ้วยกั๋นเลี้ยงลูก พวกเธอเจอกั๋นตี้บังกะโล แล้วตัดสินใจ๋มาอยู่ตวยกั๋น เพราะอดีตสามีของทั้งคู่บ่ได้จ้วยอะหยังเลย บ่จ้วยเลี้ยงลูก บ่ส่งเสียเลี้ยงดู สองคนนี้เลยตัดสินใจ๋มาอยู่ตวยกั๋น ดูแลซึ่งกั๋นและกั๋น แบ่งเบาภาระกั๋น จ้วยกั๋นดูแลลูก เป๋นบ้านตี้เต๋มไปด้วยพลังงานบวก แล้วก็ความเข้าใจ๋ล้วนๆ เรื่องนี้สอนหื้อฮู้ว่า ครอบครัวบ่ได้จ๋ำกัดแค่ป้อแม่ลูกเต้าอั้น แต่คือคนตี้ฮักและซัพพอร์ตกั๋นแต๊ๆ ใผกึ๊ดเห็นจาใดกับเรื่องนี้ก็คอมเมนต์อู้กั๋นได้เน่อเจ้า